룰루랄랄라. 마라탕집 새로 생겼나 보네. 들어가 봐야지. 띠링. 여기 그릇하고 집게로 담으면 되는 거구나. 담아보자. 뭐 담지? 일단은 내가 제일 좋아하는 넓적당면부터 담고, 그 다음에 분모자. 그 다음엔 스페셜 메뉴. 내가 제일 좋아하면서도 맛있는 거지. 그 다음은 목이버섯. 하얀색으로 넣어야지. 이번엔 알배추도. 비엔나도. 이건 뭐지? 한번 넣어볼까? 으차. 그 다음엔 치즈떡. 이제 된 것 같다. 물기 빼주는 건 국룰이죠. 총 12,000원입니다. 12,000원? 왜 이렇게 비싸? 진짜. 일단 주세요. 네, 알겠습니다. 진짜 짜증나. 나왔습니다. 아우, 진짜. 맛있겠다. 젓가락으로 먹어보자. 짠. 짠. 슬쩍 아무도 없지. 머리카락 툭 넣어야지. 띵동. 사장님, 왜 그러시죠? 여기 머리카락이 나왔잖아요. 머리카락. 네? 저는 털이 갈색인데요. 어쨌든 머리카락이 나왔잖아요. 그럼 제가 주방장님을 모셔오겠습니다. 빨리 부르시라 그래요. 제가 주방장입니다. 진짜. 마라탕에 머리카락이 나왔다면서요? 네, 이것 좀 보세요. 어머, 그렇군요. 주방장들 다 모셔봐요, 일단. 이분은 부주방장님이십니다. 안녕하세요. 아니, 주방장이 이만큼밖에 안 돼요? 저쪽에 더 있긴 합니다. 여기도 검은색이네. 하지만 요리할 때 앞치마를 입고 하는데요. 이분은 청소 아주머니입니다. 이 사람 말고 더. 잠시만 기다려주세요. 이분들은 모두 직원이십니다. 맞아요. 우주주주주주주. 여기도 검은색이네. 여기도. 어쩔 거예요. 빨리 검은색이니까 저 돈 안 내고 갈래요. 봐봐요, 검은색이잖아요. 잠깐 어디 가시려고요? 아니, 몰라. 그냥 나 갈게요. 안 돼요, 하지 마세요. 도박. 잠깐만요. 왜요? 왜 전 생사람 CCTV 잡고 난리야? 관리하는데 당신이 머리카락을 넣는 걸 다 봤어요. 어디 가시려고요? 당신은 묵비권을 행사할 권리가 있습니다. 삐용. 그렇게 애플다운 감옥에 가게 됐고 마라탕집은 모두가 행복하고 불이익을 장사해서 잘 되었. 바이더